హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు కిల్లర్ ఛానల్. ఫ్రెండ్స్, ఎవరైనా మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. ఎవరైనా మీ డాగ్స్ కానీ మీ పెట్స్ కానీ అమ్మాలనుకుంటే మా ఛానల్ త్రూ మా ఛానల్ వాట్సాప్ నెంబర్కి మెసేజ్ పెట్టండి. ఫ్రెండ్స్, ఇవాళ మీకోసం టాప్ క్వాలిటీ సిజ్జు పప్పీస్ తీసుకురావడం జరిగింది. ఇది హైదరాబాద్ దగ్గర కార్మంఘాట్లో అవైలబిలిటీలో ఉంది. అండ్ దీని ఓనర్ ఏం చెప్పారంటే, వీలైతే ట్రాన్స్పోర్టేషన్ ఫెసిలిటీ అయితే ఒక 10 కిలోమీటర్స్ దాకా అయితే ప్రొవైడ్ చేయగలమని చెప్పారు. అండ్ ఈ పప్పీస్ ఏజ్ వచ్చేసరికి 48 డేస్ అని చెప్పడం జరిగింది. అండ్ మేల్ అండ్ ఫీమేల్ పప్స్ రెండు అవైలబుల్లో ఉన్నాయని చెప్పారు. అండ్ ఫీమేల్కి వచ్చి ఒకటి ఆడ్ ఐ అండ్ ఒకటి బ్లూ ఐ వచ్చిందంట. అండ్ మేల్ అండ్ ఫీమేల్స్ రెండు అవైలబుల్లో ఉన్నాయని చెప్పారు. ప్రైస్ అయితే వాళ్ళకి ఫోన్ చేస్తే వాళ్ళే చెప్పడం జరిగింది. మీకు ఎవరికైనా ఇంట్రెస్ట్ ఉండి మీరు తీసుకోవాలనుకుంటే అతని నెంబర్ టైటిల్లో ఇస్తాను, కాంటాక్ట్ అవ్వండి, మాట్లాడి తీసుకోండి ఫ్రెండ్స్. అలాగే ఒక్కసారి డీల్ సెట్ అయిన తర్వాత అన్ని డీటెయిల్స్ బాగా చెక్ చేసిన తర్వాతనే మనీ పంపాలని కోరుకుంటున్నాం ఫ్రెండ్స్. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్.